అనసూయ కరెక్టే అనసూయ. బయటకు వచ్చేటప్పుడు మంచిగా చీర కట్టుకొని మంచి చీరే కాదు చుడిదార్ అట్లాంటివి వేసుకో. ఆ ఫోటో పెట్టడం వల్ల నీకు అట్లా బ్యాడ్ ఇంప్రెషన్ వచ్చింది అంతే. మీ కొడుకులతో మీ హస్బెండ్తో స్విమ్మింగ్ చేసిన అంత అవసరమా పెట్టడం? అది ప్రైవేట్గా పెట్టుకోవాలి. ఇప్పుడైనా కొంచెం మారు. సరే నేను ఇంకా ఒకసారి అట్లా ఫొటోస్ పెట్టాను, అట్లా ఆ డ్రెస్సింగ్లో బయట తిరగను, మా ఫీల్డ్ ఏందో మేము చూసుకుంటాం అట్లా చెప్పు. లేదంటే ఎందుకు పబ్లిక్లో? మనం సొసైటీలో ఉన్నాం, నలుగురు ఏ దారిలో నడిస్తే మనం ఆ దారి. ఓకే అంటే అయిపోయాయి కదా, ఎందుకు రాజ్యంత్రాలు డిస్కషన్లు? అంత అంత ఆక్వర్డ్గా మాట్లాడుతున్నారు వల్గర్గా నీ గురించి. ఫ్యాన్స్గా మేము కూడా హట్ అవుతున్నాం. అంటే ఫ్యాన్స్ అంటే లేడీస్ ఫ్యాన్, ఆడవాళ్ళకి ఆడవాళ్ళు మంచిగా ఉండాలని అంతే. రాజిక